대한민국 최고의 이교소도 가수 박서진을 소개하겠습니다. 여러분 박수! 아유, 감사합니다. 감사합니다. 세상에 눈을 어디다 둬야 될지 모르겠어요. 아유, 감사합니다. 감사합니다. 다시 한번 인사드리겠습니다. 저는 진아예로 열심히 활동 중인 가수 박서진입니다. 안녕하세요. 기가 멀죠. 그 진심으로 축하드리고 35년 만에 열리는 장이라고 합니다. 그만큼 더 축하드리고 이렇게 많은 분들이 모이셨는데 진심으로 감사드리고 이렇게 좋은 자리에 박서진 초대해 주셔서 진심으로 감사드리고 오늘 이 자리에 박서진 잘 왔다 생각하시면 큰 박수 한 번만 주시겠어요? 감사합니다. 아침까지만 해도 에? 아유 감사. 세상에 그거 낑겨 있었네. 오늘 아침까지만 해도 비가 와가지고 혹시라도 오늘 비가 오면 어떡하나 했었는데 다행히도 비가 그쳐가지고 오늘 장날을 더 축하하는 게 아닐까 생각합니다. 계속해서 또 한 곡 더 들려드리도록 하겠습니다. 여러분들이 사랑해주는 곡이 박서진 노래 중에 하나 더 있거든요. 그 노래 한 곡 더 들려드리도록 하겠습니다. 진아야 들려드릴게요.
살던 사람 이제는 남이 되어 곁에 없지만 그래도 나는 아직도 나는 사랑은 떠났지만 오늘도 아낌없이 허물쓰지 그저께 밤도 어저께 밤도 이 시간 어쩌면 우연이라도 좋아 지나야 싫어 지구나 내가 널 사랑해 한때 사랑하는 사람 한때 추억 살던 사람 이제는 남이 되어 곁에 없지만 그래도 나는 아직도 나는 사랑 떠났지만 오늘도 어김없이 헐벗지 그저께 어저께 밤도 어디서 뭐라는 이 시간 어쩌면 우연이라도 좋아 지나야 다시 한번 시구나 지나야 내가 널 사랑해 어쩌면 우연이라도 좋아 지나야 다시 한번 보고 싶구나 지나야 내가 널 사랑해 내가 널 사랑해 감사합니다. 지나야 들려드렸습니다. 노래 괜찮아요? 감사합니다. 앞으로 여러분들 많은 사랑해 주시면 감사하겠습니다. 아유 감사해요. 아유 감사해요. 아유 정말 많은 분들이 모이셔가지고 혹시라도 사고가 나지 않을까 걱정도 되기도 하고 여러분들이 질서를 정말 잘 지켜주신다면 오늘은 사고 없이 끝나지 않을까 생각합니다. 그러니까 안전을 잘 지켜서 해주시면 감사하겠습니다. 예. 저 한 가지 죄송한 말씀 드릴게요. 스피커를 다 막으셔가지고 앞에서 지금 스피커 좀 비켜주세요. 스피커가 나가야지 저 뒤까지 들리니까요. 얼마나 사랑한지 알죠? 우리 박서진 교수님. 감사합니다. 한번 박서진 교수 얼마나 사랑하나 함성과 박수. 그리고 여기서 우리 태양 군수님이 박서진 불러달라고 이렇게 해가지고 얼마나 고마워요. 그죠? 너무나 멋있죠? 군수님 감사합니다. 군수님. 자, 대한민국에 이 가수보다 인간성 좋은 가수 있으면 나무라 하세요. 박서진 화이팅! 헛살았네 갑니다. 감사합니다. 계속해서 다음 곡은 헛살았네 들려드리려고 하는데 헛살았네는 앞에 계신 장구팀과 함께 합니다. 아랑고고 장구이고요. 여러분들과 함께 더 신명나는 무대를 만들어 드릴 예정인데 에코를 조금만 빼주시면 감사할 것 같아요. 그러면 헛살았네 들려드리도록 하겠습니다. 헛살았네 들려드릴게요. 아유 위에도 있었구나.
이만큼 살다보니 인생은 어디서 수만 이렇게 아프지 않을 것 바보 같은 생각이 내 가슴을 때린다 내가 정말 사랑해 내가 정말 잘했어 그놈의 자존심이 무엇이래 그때는 왜 몰랐을까 이만큼 살다 보니 인생이 어디서 거기지만 이렇게 아프지 않을 것 바보 같은 생각이 내 가슴을 때린다 내가 정말 사랑해 눈물했으려 이렇게 아프지 않을 것 바보 같은 생각이 내 가슴을 때린다 내가 정말 사랑해 내가 정말 사랑해 그동안 감사합니다. 앵콜 곡은 근데 오랜만에 장구 소리 들으니까 너무 좋은 것 같아요. 감사합니다. 그럼 내려가지 말고 다음 곡도 같이 할까요? 다음 곡 근데 좀 긴데 괜찮아요? 다음 곡은 그럼 더 긴 노래로 같이 한번 두드려보도록 하겠습니다. 제가 손가락이 다쳐가지고 한 달 넘게 좀 장구를 못 치고 있거든요. 근데 오랜만에 이렇게 장구 소리를 들으니까 심장이 벌렁벌렁거리고 지금 너무 좋아 죽겠어요. 그러면 더 신나는 곡으로 들려드릴 텐데 지금 자리가 협소하니까 여러분들은 아시는 곡이랑 큰 소리를 따라 불러주시고 두 손은 박수 쳐주시고 앉은 자리에서 엉덩이만 실룩실룩 흔들어 주시면 감사하겠습니다. 준비되셨어요? Let's go!
미스리도 잊어서 미스리도 못 잊어 만날 때 반갑고 그리워해도 날이 새면 헤어지는 삶이지만 또다시 잠깐 머리 털라고 했는데 처음이네. 그리워해도 나를 새기면서 여기는 사지지마 또다시 찾아오마라 새년한 한국이야. 미스리도 못 잊어 만날
날내 반갑고 그리워해도 날이 있어 난 헤어질 사랑이지만 또다시 찾아오마 태연한 한국이야 몹쓸 거리네 신사 믿어라 편치 말자 누가 먼저 말했던가 내 척추 울지 마라 악소리가 나는 길을 너를 지켜라 저기 네. 서디 씨 잠깐만 멘트 좀 하고요. 네. 예, 군수님이 네. 태안의 용서방대 김병진 대장님, 안재숙 대장님, 이은영 대장님 수고가 너무 많다고 이때 앞에도 고생하신 우리 용서방대에 박수 한번 주세요. 그리고 다음에 앵콜 해야죠. 근데 여기 앞에 스피커를 막아가지고 다 네. 이해하시고요. 네, 네. 힘들어도 다시 한번 우리 박서디 교수님에게 박수 주세요. 아유, 스피커 근데 가까이 있는 사람 괜찮으세요? 귀가 아파 죽을 텐데. 아유, 걱정이 다 죽겠어요. 가실 때 이명이 들릴 텐데 띵 하고. 돌아가실 때 조심히 돌아가시고 오늘 여러분들 덕분에 행복한 시간이었습니다. 진심으로 감사드리고 이제 마지막 곡 들려드리고 인사드려야 되는데 남은 시간도 즐거운 시간 되시고 행복한 시간 되시고 감사합니다. 행복한 시간 되시고 즐거운 시간 되시고 앞으로도 박서진 많은 사랑 주시면 감사하겠습니다. 마지막 곡 들려드리고 인사드릴게요. 감사합니다. 기억이
그날 한마디 오늘도 나가 울음이 나도 말한다 사랑아 그곳다 행복하세요. 안녕. 예, 최고, 최고. 아, 예. 자, 음악 꺼주시고요.